chapter 6. Καὶ ἐξῆλθεν ἐκέθεν καὶ ἦλθεν εἰς τὴν πατρίδα αὐτοῦ, καὶ ἀκολουθοῦσαν αὐτῷ οἱ μαθηταὶ αὐτοῦ. Καὶ γινόμενου σάββατο ἔξετο ἐν τῇ συναγωγῇ διδασκεῖν, καὶ πόλιοι ἀκούοντες ἐξεπλήσσοντο, λέγοντες· Πόθεν τουτῷ ταῦτα; Καὶ τίς ἡ σοφία ἡ δοθεῖσα αὐτῷ, καὶ δύναμις τοιαῦται διὰ τῶν καιρῶν αὐτοῦ γίνονται; Οὐκ οὗτός ἐστιν ὁ τεκτών, ὁ υἱὸς Μαρίας, ἀδελφὸς δὲ Ἰακώβου καὶ Ἰωσῆ καὶ Ἰούδα καὶ Σιμῶνος; Καὶ οὐκ ἦσαν αἱ ἀδελφαὶ αὐτοῦ ὧδε πρὸς ἡμᾶς; Καὶ ἐσκανδαλιζόντο ἐν αὐτῷ. Ἔλεγεν δὲ αὐτοῖς ὁ Ἰησοῦς ὅτι οὐκ ἔστιν προφήτης ἀτίμος εἰ μὴ ἐν τῇ πατρίδι αὐτοῦ καὶ ἐν τοῖς συγγενεῖσιν καὶ ἐν τῇ οἰκίᾳ αὐτοῦ. Καὶ οὐκ ἐδύνατο ἐκεῖ οὐδὲ μίαν δύναμιν ποιῆσαι, εἰ μὴ ὀλιγοῖς ἀρρώστοις ἐπιθεῖς τὰς χεῖρας ἐθεραπεῦσεν, καὶ ἐθαυμάζειν διὰ τὴν ἀπιστίαν αὐτῶν, καὶ περιήγεν τὰς κώμας κουκλῷ διδασκών. Καὶ προσκαλεῖται τοὺς 12, καὶ ἔρξατο αὐτοὺς ἀποστελεῖν δύο δύο, καὶ ἐδίδου αὐτοῖς ἐξουσίαν τῶν πνευμάτων τῶν ἀκαθαρτῶν. Καὶ παρήγγειλεν αὐτοῖς ἵνα μηδὲν ἀερῶσιν εἰς ὅδον, εἰ μὴ ῥάβδον μόνον, μὴ πήραν, μὴ ἄρτον, μὴ εἰς τὴν ζώνην κάλχον, ἀλλ᾽ ὑποδεδέμενος σανδαλία, καὶ μὴ ἐνδουσεῖσθε δύο χιτῶνας. Καὶ ἔλεγεν αὐτοῖς· Ὅπου ἐὰν εἰσελθῆτε εἰς οἰκίαν, ἐκεῖ μένετε ἕως ἂν ἐξελθῆτε ἐκεῖθεν. Καὶ ὅσοι ἂν μὴ δεξόνται ὑμᾶς μηδὲ ἀκούσωσιν ὑμῶν ἐκπορευόμενοι ἐκεῖθεν, ἐκτινάξετε τὸν κοῦν τὸν ὑποκατὼ τῶν ποδῶν ὑμῶν εἰς μαρτυρίαν αὐτοῖς. Ἀμὴν λέγω ὑμῖν, ἀνεκτότερον ἔσται Σοδόμοις ἢ Γομορροῖς ἐν ἡμέρᾳ κρισέως ἢ τῇ πόλει ἐκείνῃ. Καὶ ἐξελθόντες ἐχειροῦσαν ἵνα μετανοησῶσιν. Καὶ δαιμονίᾳ πόλῳ ἐξεβάλλον καὶ ἐλείφων ἐλεῷ πολλοὺς ἀρρώστους καὶ ἐθεραπεύων. Καὶ ἔκουσεν ὁ βασιλεὺς Ἡρῴδης· φάνερον γὰρ ἐγένετο τὸ ὄνομα αὐτοῦ, καὶ ἔλεγεν ὅτι Ἰωάννης ὁ βαπτιζὼν ἐκ νεκρῶν ἐγέρθη, καὶ διὰ τοῦτο ἐνεργοῦσιν αἱ δύναμις ἐν αὐτῷ. Ἄλλοι ἔλεγαν ὅτι Ἐλίας ἐστιν, ἄλλοι δὲ ἔλεγαν ὅτι προφήτης ἐστιν ὡς εἷς τῶν προφητῶν. Ἀκούσας δὲ ὁ Ἡρῴδης εἶπεν ὅτι ὃν ἐγὼ ἀπεκεφάλισα Ἰωάννην, οὗτός ἐστιν αὐτὸς ἐγέρθη ἐκ νεκρῶν. Αὐτὸς γὰρ ὁ Ἡρῴδης ἀποστέλλας ἐκρατήσιν τὸν Ἰωάννην καὶ ἐδέσιν αὐτὸν ἐν φυλάκῃ διὰ Ἡρῳδιάδα τὴν γυναῖκα Φιλίππου τοῦ ἀδελφοῦ αὐτοῦ, ὅτι αὐτὴν ἐγάμησεν. Ἔλεγεν γὰρ ὁ Ἰωάννης τῷ Ἡρῴδη ὅτι οὐκ ἔξεστί σοι αἴκειν τὴν γυναῖκα τοῦ ἀδελφοῦ σοῦ. Ἡ δὲ Ἡρῴδιας ἐνεῖκεν αὐτῷ καὶ ἤθελεν αὐτὸν ἀποκτείναι, καὶ οὐκ ἐδύνατο. Ὁ γὰρ Ἡρῴδης ἐφοβήτω τὸν Ἰωάννην, ἐδὸς αὐτὸν ἄνδρα δικαίον, καὶ ἅγιον, καὶ συνετηῖρε αὐτόν, καὶ ἀκούσας αὐτοῦ πολλά ἐποίει, καὶ ἡδέως αὐτοῦ ἤκουεν. Καὶ γινόμενης ἡμέρας εὐχαίρου, ὅτε Ἡρῴδης τοῖς γεννησίοις αὐτοῦ δείπνον ἐποίει τοῖς μεγιστᾶσιν αὐτοῦ καὶ τοῖς χιλιάρχοις καὶ τοῖς πρώτοις τῆς Γαλιλαίας. Καὶ εἰσελθουσῆς τῆς θυγατρὸς αὐτῆς, τῆς Ἡρῳδιάδος, καὶ ὠρκησάμενης καὶ ἀρεσάσης τῷ Ἡρῴδῃ καὶ τοῖς συνανακείμενοις, εἶπεν ὁ βασιλεὺς τῷ κορασιῷ· Ἀιτήσον με ὃ ἐὰν θελῇς, καὶ δώσω σοι. Καὶ ὁμῶσεν αὐτῇ ὅτι· ὃ ἐὰν μὴ ἀιτήσῃς, δώσω σοι ἕως ἡμισοῦς τῆς βασιλείας μου. Ἡ δὲ ἐξελθοῦσα εἶπεν τῇ μητρὶ αὐτῆς· Τί ἀιτήσομαι; Ἡ δὲ εἶπεν· Τὴν κεφαλὴν Ἰωάννου τοῦ βαπτιστοῦ. Καὶ εἰσελθοῦσα εὐθέως μετὰ σπούδης πρὸς τὸν βασιλέα ἐτήσατο λέγουσα· Θέλω ἵνα μοι δώσ᾽ ἐξ αὐτῆς ἐπὶ πινάκῃ τὴν κεφαλὴν Ἰωάννου τοῦ βαπτιστοῦ. Καὶ περιλοῦπος γινόμενος ὁ βασιλεὺς διὰ τοὺς ὅρκους καὶ τοὺς συνανακείμενους οὐκ ἠθέλεσεν αὐτὴν ἀθετῆσαι. Καὶ εὐθέως ἀποστέλλας ὁ βασιλεὺς σπεκουλατόρα ἐπιτάξειν ἐνιχθῆναι τὴν κεφαλὴν αὐτοῦ. Ὁ δὲ ἀπελθὼν ἀπεκεφάλισεν αὐτὸν ἐν τῇ φυλακῇ καὶ ἐνήγκεν τὴν κεφαλὴν αὐτοῦ ἐπὶ πινάκῃ καὶ ἔδωκεν αὐτὴν τῷ κορασιῷ, καὶ τὸ κορασιὸν ἔδωκεν αὐτὴν τῇ μητρὶ αὐτῆς. Καὶ ἀκούσαντες οἱ μαθηταὶ αὐτοῦ ἦλθον καὶ ἦραν τὸ πτῶμα αὐτοῦ καὶ ἐθήκαν αὐτὸ ἐν μνημείῳ. Καὶ συναγόνται οἱ ἀπόστολοι πρὸς τὸν Ἰησοῦν καὶ ἀπήγγειλαν αὐτῷ πάντα καὶ ὅσα ἐποίησαν καὶ ὅσα ἐδίδαξαν. Καὶ εἶπεν αὐτοῖς· Δῦτε ὑμεῖς αὕτοι κατ᾽ ἴδιαν εἰς ἐρήμων τόπον καὶ ἀναπαύεσθε ὀλίγον· ἦσαν γὰρ οἱ ἐρχόμενοι καὶ οἱ ὑπάγοντες πολλοί, καὶ οὐδὲ φαγεῖν εὐχαίρουν. Καὶ ἀπῆλθον εἰς ἐρήμων τόπον τῷ πλοίῳ κατ᾽ ἴδιαν. Καὶ εἶδον αὐτοὺς ὑπάγοντας καὶ ἐπηγνώσαν αὐτόν, πολλοὶ καὶ πεδζοὶ ἀπὸ πασῶν τῶν πόλεων συνεδράμων ἐκεῖ καὶ προῆλθον αὐτοὺς καὶ συνῆλθον πρὸς αὐτόν. Καὶ ἐξελθὼν εἶδεν ὁ Ἰησοῦς πολλὴν ὄχλον καὶ ἐσπλαγχνίσθη ἐπ᾽ αὐτοῖς, ὅτι ἦσαν ὡς πρόβατα μὴ ἔχοντα ποιμένα, καὶ ἔρξατο διδασκεῖν αὐτοὺς πολλά. Καὶ ἤδη ὥρας πολλῆς γινόμενης, προσελθόντες αὐτῷ οἱ μαθηταὶ αὐτοῦ λέγουσιν ὅτι ἐρήμος ἐστιν ὁ τόπος, καὶ ἤδη ὥρα πολλή· ἀπολῦσον αὐτοὺς ἵνα ἀπελθόντες εἰς τοὺς κουκλοῦ ἀγροὺς καὶ κώμας ἀγορασώσιν ἑαυτοῖς ἄρτους· τί γὰρ φαγώσιν οὐκ ἔχουσιν. Ὁ δὲ ἀποκριθεὶς εἶπεν αὐτοῖς· Δότε αὐτοῖς ὑμεῖς φαγεῖν. Καὶ λέγουσιν αὐτῷ· Ἀπελθόντες ἀγοράσωμεν δηναρίων 200 ἄρτους καὶ δῶμεν αὐτοῖς φαγεῖν. Ὁ δὲ λέγει αὐτοῖς· Πόσους ἄρτους ἔχετε; Ὑπάγετε καὶ ἴδετε. Καὶ γνόντες λέγουσιν· Πέντε καὶ δύο ἰχθύας. Καὶ ἐπετάξθην αὐτοῖς ἀνακλίναι πάντας συμπόσια συμπόσια ἐπὶ τῷ χλώρῳ χόρτῳ, καὶ ἀναπέσων πρασιαὶ πρασιαὶ ἀνὰ ἕκατον καὶ ἀνὰ Πεντηκόντα. Καὶ λαβὼν τοὺς πέντε ἄρτους καὶ τοὺς δύο ἰχθύας, ἀναβλέψας εἰς τὸν οὐρανὸν εὐλογήσιν καὶ κατεκλάσιν τοὺς ἄρτους καὶ ἔδιδυ τοῖς μαθηταῖς αὐτοῦ, ἵνα παραθώσιν αὐτοῖς, καὶ τοὺς δύο ἰχθύας ἐμέρισεν πᾶσιν. Καὶ ἐφάγον πάντες καὶ ἐχορτασθήσαν. Καὶ ἦραν κλασματῶν 12 κοφίνους πλήρεις καὶ ἀπὸ τῶν ἰχθυῶν. Καὶ ἦσαν οἱ φαγόντες τοὺς ἄρτους 5000 ἄνδρες. Καὶ εὐθέως ἐναγκάσιν τοὺς μαθητὰς αὐτοῦ ἐμβῆναι εἰς τὸ πλοῖον καὶ προάγειν εἰς τὸ πύραν πρὸς Βηθσαΐδαν, ἕως αὐτὸς ἀπολύσῃ τὸν ὄχλον. Καὶ ἀποταξάμενος αὐτοῖς ἀπῆλθεν εἰς τὸ ὄρος προσιουξάσθαι. Καὶ ὄψεις γινόμενος ἦν τὸ πλοῖον ἐν μεσῷ τῆς θαλάσσης, καὶ αὐτὸς μόνος ἐπὶ τῆς γῆς. Καὶ ἴδεν αὐτοὺς βασανιζόμενους ἐν τῷ ἐλαύνειν, ἦν γὰρ ὁ ἄνημος ἐνάντιος αὐτοῖς, καὶ περὶ τετάρτην φύλακειν τῆς νύκτος ἔρχεται πρὸς αὐτοὺς, περιπατῶν ἐπὶ τῆς θαλάσσης, καὶ ἤθελεν παρελθεῖν αὐτοῖς. Οἱ δὲ ἰδόντες αὐτὸν περιπατοῦντα ἐπὶ τῆς θαλάσσης ἔδοξαν φαντάσμα εἶναι καὶ ἀνεκράξαν· πάντες γὰρ αὐτὸν εἶδον καὶ ἐταράχθησαν. Καὶ εὐθέως ἐλαλήσειν μετ᾽ αὐτῶν καὶ λέγει αὐτοῖς· Θαρσεῖτε, ἐγώ εἰμι, μὴ φοβεῖσθε. Καὶ ἀνεβῇ πρὸς αὐτοὺς εἰς τὸ πλοῖον, καὶ ἐκόπασεν ὁ ἄνημος, καὶ λίαν ἐκ περισσοῦ ἐν ἑαυτοῖς ἐξιστάντω καὶ ἐθαυμάζων· οὐ γὰρ συνῆκαν ἐπὶ τοῖς ἄρτοις, ἦν γὰρ αὐτῶν ἡ καρδία πεπωρώμενη. Καὶ διαπερασάντες ἦλθον ἐπὶ τὴν γῆν Γεννησαρέτ, καὶ προσὤρμισθεῖσαν, καὶ ἐξελθόντων αὐτῶν ἐκ τοῦ πλοίου εὐθέως ἐπιγνόντες αὐτόν. Περιδραμόντες ὅλην τὴν περίχωρον ἐκείνην, ἔρξαντο ἐπὶ τοῖς κράβαττοις τοὺς κακῶς ἔχοντας, περιφερεῖν ὅπου ἠκούων ὅτι ἐκεί ἐστιν. Καὶ ὅπου ἂν εἷς ἐπορεύετο εἰς κώμας ἢ πόλεις ἢ ἀγρούς, ἐν ταῖς ἀγοραῖς ἐτιθοῦν τοὺς ἀσθενοῦντας καὶ παρεκαλοῦν αὐτόν, ἵνα κἀν τοῦ κρασπέδου τοῦ ἱματίου αὐτοῦ ἁψῶνται, καὶ ὅσοι ἂν ἥπτοντο αὐτοῦ ἐσωζόνται.